ก็คืออยากมาให้ฮู้ความจริงจากปากเจ้าเลย เพราะว่าเดี๋ยวนี้นะมันเสียหายไปถึงบ่าวไล ในที่สาเหตุเจ้าอยู่ในหม่องนั้นนะ เฮามีผัวแล้ว เจ้าน่ะมีผัวแล้ว โดย ตกลงแล้ว แน่ เป็นได้ ชุมอ้ายถามในตอนนั้นคือบ่ยอมรับเนาะ ฮะ คือบ่เว้าว่ามีผัวซะ ตอนชุมอ้ายถามตอน ในเมื่ออันเอื้อยเจ้าก็เว้าว่าเจ้า เฮาสิเข้า 16 ปีเด้ เจ้าย้าน FC ว่าบ่ ว่ายังน้อยโพดนะบ่ โดย อ๋อ สิคิดจั่งใด สิขอโทษเพิ่นอยู่บ่ในที่เคยตั๋วเพิ่นน่ะ ขอโทษเด้อ ก็บ่ตะลี่เลยเนาะ โดย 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 รับประกันเลย เออ อ๋อ บ่ได้เกี่ยวกับอัน บ่ บ่าวไลเนาะ บ่ น้องมันต่างหาก วันไซ สีไล วันไซ โดย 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 อ๋อ สีไล วันไซ บาดนี้เลยคือว่า ท้าวสีไลนี่บ่ได้ ครับ สบายดี สบายดีเนาะ พ่อแม่พี่น้องเบิดสู่คู่สู่คนเนาะ เพียงเนาะ เบิดหม่องสู่บ่อน ว่าสิเป็นพี่น้องทางฝั่งลาวเนาะ กราบสวัสดีพี่น้องทางฝั่งไทยอีกเทื่อหนึ่ง พบพ้อกับช่องยูทูบของบ่าวเวียงชัยใจเกินร้อยเพียงเนาะ V2 พี่น้องเอ้ย อีกคือเก่าคือเดิมพี่น้องเนาะ เพิ่มเติมก็แวะเวียนกลับเข้ามาทางบ้านโนนสันพี่น้องเนาะ มาฮอดเฮือนฮอดซานของน้องตุ๊กพี่น้องเนาะ ที่ว่าหลายๆคนหลายๆ FC ยังข้องใจหั้นนะพี่น้องเนาะ มื้อนี้เฮาก็สิมาถามเนาะ ตามคำขอของ FC หรือว่าผู้หลักผู้ใหญ่หลายๆคนทักถามกันเข้ามาเนาะเพียงเนาะ ว่ามันแม่นความจริงบ่ ในเมื่อเรื่องมันได้เกิดขึ้นแล้วเนาะเพียงเนาะ ในเมื่อเรื่องมันเกิดขึ้นแล้ว เฮาก็ต้องมาถามให้ฮู้ความจริง เพื่อสิบ่เป็นการตั๋ว FC หรือว่าตั๋วผู้หลักผู้ใหญ่เนาะ ผู้เพิ่นฮักเพิ่นแพง ผู้เพิ่นเบิ่งเพิ่นชมอยู่พี่น้อง จั่งใดก็มาฮอดมาถึงแล้วพี่น้องเนาะ เดี๋ยวเฮาสิได้เข้ามาโอ้มาลมกันเลยพี่น้อง จั่งใดก็มาเบิ่งมาชมนำกันเนาะ พี่น้องเอ้ย เฮือนซานลานแป้นมาฮอดมาถึงเป็นที่เรียบร้อยแล้วพี่น้องเอ้ย โอ้ น้องตุ๊กกำลังยิ้มเปื่อยๆอยู่ เพื่อน เพิ่น อ่ะ นะ นี่ ไม่ สำบายดี โดย สบายดี ได้เจ้านี่เนาะ แอบตั๋วข่อยได้นี่ เออ โอ้ เป็นไปเบิดเนาะ บ่ยัง นี่ เอ้า ก็คือหลักๆแล้ว สิ่งที่อ้ายมาในมื้อนี้ก็คือน้องพอสิฮู้แล้วแม่นละบ่นี่ ฮะ ก็คืออยากมาให้ฮู้ความจริงจากปากเจ้าเลย เพราะว่าเดี๋ยวนี้นะมันเสียหายไปถึงบ่าวไล ในที่สาเหตุเจ้าอยู่ในหม่องนั้นนะ เฮามีผัวแล้ว เจ้าน่ะมีผัวแล้ว โดย ตกลงแล้ว แน่ เป็นได้ ชุมอ้ายถามในตอนนั้นคือบ่ยอมรับเนาะ ฮะ คือบ่เว้าว่ามีผัวซะ ตอนชุมอ้ายถามตอน ในเมื่ออันเอื้อยเจ้าก็เว้าว่าเจ้า เฮาสิเข้า 16 ปีเด้ เจ้าย้าน FC ว่าบ่ ว่ายังน้อยโพดนะบ่ โดย อ๋อ สิคิดจั่งใด สิขอโทษเพิ่นอยู่บ่ในที่เคยตั๋วเพิ่นน่ะ ขอโทษเด้อ บ่กล้าออกกล้องเนาะ ยังน้อยอยู่ เลยบ่อยากเปิดเผย มีหลายกดเม้นว่า เจ้ายังน้อยโพด อ๋อ FC เพิ่นเข้ามาคอมเมนต์ว่ายังน้อยเด้อ บ่กล้าเว้า โดย โอ้ ก็บ่ได้น้อยปานใด 16 ปีแล้ว 16 ปีเนาะ โดย แต่ผู้ใหญ่ก็ได้รับรู้นำ โดย เว้าคบหาดูใจกันไปนำเนาะ ตอนกี้ก็เราเคยป้อนเงินป้อนหยังให้ อันผู้นี้นะ โดย เอาเล่าให้อ้ายฟังนะ เป็นอะไรสาเหตุหลักๆ จั่งได้มาคบหาดูใจ จั่งได้มากินอยู่นำกันเนาะ แม่น ตอนกี้แหละ เรานะ เราป้อนเงินให้ผู้ละ 200,000 300,000 ก็เลยเอาเพิ่น อันผู้บ่าวเจ้านี่บ่ โดย ลาวชื่อว่าแนวใดบาด ไซ ชื่อไซ น้องบ่าวไล โดย ชื่อใกล้ๆกันเนาะ ไล ชื่อไซ แล้วเดี๋ยวนี้เพิ่นน่ะไปไส ผู้ผัวเจ้าน่ะ ไปใส่ปุ๋ยอ้อย โอ้ ใส่ปุ๋ยอ้อย ไปใส่ปุ๋ยอ้อย รับจ้างบ่ โดย โอ้ ไปคู่มื้อบ่ล่ะ ไปคู่มื้อ คือบ่ปิดบังอีกต่อไปแล้วบัดนี้เนาะ บ่ เปิดเผย โดย นี่ล่ะ เปิดเผย FC ผู้ที่คิดว่าบ่าวไล บ่ดีแนวนั้นแนวนี้ แม่นๆ เนาะ เด็กน้อยสิว่ามาหาเรื่องให้เว้าไล่เนาะ แม่น เพราะว่าก็มีได้ล่ะ มีหลายคอมเมนต์ได้ หลาย FC หลาย ผู้ที่เพิ่นบ่เข้าใจ บัดนี้คุมื้อนี่น่ะ เจ้าขึ้นมานอนอยู่พี้บ่ นอนเฮือนย่าพี้บ่ ลงไปนอนพุ้น โอ้ ลงไปนอนอยู่พุ้นเนาะ โดย พี่อ้ายอยู่เฮือนอยู่ เห็นเพิ่นอยู่บ่ พี่อ้ายเจ้าบ่ แม่น เห็นอยู่ นอนอยู่เฮือน นั่นแหละพี่น้องเอ้ย ก็คือสิไขข้อข้องใจกับมัน FC หลายๆ คน หรือว่าผู้หลักผู้ใหญ่ ในเมื่อน้องเพิ่นเข้าไปเห็นในคอมเมนต์ แล้วก็เว้าแนวทางที่ว่าน้อยๆ แล้วก็น้องเพิ่นได้บ่กล้าบอก โดย และเว้าผู้หลักผู้ใหญ่ฮอดกันแล้วบ่ ถ้าเจ้ามาอยู่กินนำกันนะ ยัง ยัง สร้างเป็นธรรมานี่เนาะ มีแต่ว่าเบิ่งกัน ว่ายังคบกันอยู่ ของเฮานี่เนาะ แม่น กำลังอยู่ในระหว่างคบกัน คบหาดูใจกัน แม่น โอ้ คันสิอยู่นำกันอีหลีล่ะ บ่อยากให้เฮ็ดแบบบ่าวไลกับน้องแตเนาะ มันง่ายเกินหั่นนะ เฮาบ่เฮ็ดคือ ฮะ เฮาบ่เฮ็ด เพราะว่ามันง่ายเกินไป จากเลิกแล้วเลิกปุ๊บไปแบบนี้นะ มันละ มันไวเกินเนาะ แม่น มันแบบเป็นยาก ยากคือง่าย ง่ายคือยากแบบนั้น โอ้โห แล้วบาด FC ก็คือสิยาข้องใจแล้วล่ะเนาะ แม่น อ๋อ ช่างตั๋วเนาะ ตั๋วแต่เฮาจนกว่าเปื่อย แต่เฮา หมู่มานอนนำว่าซั่น หมู่ FC แล้วเพิ่นสงสัยบาดนี้ หมู่อยู่ไส เพิ่นว่า คืออยู่กันกับพี่อ้ายสองคนน่ะ เพิ่นว่า แล้วบ่าวไลเป็นผู้เสียหายบาดนี่ บ่แม่นเท่าแต่ FC ได๋ ข้อยก็คิดได๋ ตอนทำอิดเนาะ แม่นๆ แต่เฮาก็ยังคิดได้ แต่ว่าเฮาบ่ฮู้ในอันเอื้อยลาวเว้าเนาะ แม่น เพราะน้องเตลาวก็เป็นคนเว้าเด้พี่น้อง เป็นคนเว้าก็ออกในหลายๆ ช่อง หลายทุกช่อง ให้ที่เข้ามาถ่าย แล้วก็บัดนี้ก็เลยอยากถามความจริงคักๆ แล้วก็บ่ให้ตั๋วให้หยังเนาะ การที่ว่าเฮาตั๋วมันก็เป็นสิ่งที่บ่ดีแน่ แม่น น้องเอ้ย ก็มีหยังก็บอกได้ FC บางคนเว้าว่ายังน้อยโพดบ่ให้เอา บางคนว่าว่ายังน้อยโพดบ่ให้เอา โดย เจ้าก็บอกไปติล่ะ เฮาก็บ่ทันได้เอา สิล่ะ คบหาดูใจกันซื่อ เฮาก็ มันก็ อันนี้ก็บ่แม่นว่า เฮาก็บอกน้องโพดย่า เฮาว่ายังคบกันอยู่ อันนี้ก็บอกง่ายๆ ว่ากับเพื่อความอยู่รอด คือ FC บางคนเพิ่นเข้าใจเด้ บ่บอส แม่น เพิ่นว่าเพื่อความอยู่รอดของน้องๆ ได้ เพราะว่าการห้ามกันเฮียนก็บ่ได้เฮียน แล้วก็หนึ่งมาก็จักสิหาอยู่หากินใช้ครับ บ่มีผู้หาเลี้ยงเนาะ แม่น ว่าสิใหญ่ไป ว่าเฮาสิได้ฮ่ำได้เฮียน ว่าสิเข้าโฮงฮ่ำโฮงเฮียน พออ่านได้เขียนออกก็บ่ได้เฮียนบาดนี้ มีผู้เลี้ยงผู้เบิ่งน่ะมันดี คือเพิ่นเว้าได้ แต่ว่าให้ฮักให้แพงกัน โดย ให้ฮักให้แพงกัน ให้ชาวบ้านรับรู้ถูกต้องคักแน่เนาะ โดย โดย พอสมควรอยู่เนาะ แม่ แต่เจ้าบ่ได้เคยไปเฮ็ดเวียกนำลาวบ่ บ่เคยไปเฮ็ดเวียกนำผัวบ่ ยามไปปลูกอ้อยพุ้น เพราะว่ามันปลูกอ้อยน่ะเฮ็ดได้ คันใส่ปุ๋ยนี่ใส่บ่ได้เนาะ โดย ใส่ปุ๋ยฉีดยานี่บ่เฮ็ดได้เนาะ แต่เขาเฮ็ดตาย ย่านตายบ่ เพราะเอ้า แต่ข้อยยังบ่กล้าได้อันฉีดยานะ คันใส่ปุ๋ย โดย เข้านะ ข้อยเคยใส่อยู่ ฉีดยานี่ยังบ่เคย แสดงว่าลาวก็ไปดูมัน ว่าง่ายๆ ซะ ผัวลาวก็แบบว่าไปหาเฮ็ดเวียกเฮ็ดงานคุมื้อ บ่ได้อยู่ดอก คันเฮามาสายๆ แบบนี้น่ะ บ่พ้อดอกเนาะดาเนาะ นอกจากมื้อวันหยุดลาวบ่มีงานเนาะ โดย คือบ่าวไลนั่นแหละ เป็นสไตล์เดียวกับบ่าวไล แต่เป็นคนที่ว่าไปหาเฮ็ดเวียกเฮ็ดงาน หุ่นหอยก็ยองๆ ไปนั่นล่ะเนาะ แม่น บ่ค่อยอยู่ เว้าง่ายๆ ซะ บ่ค่อยอยู่ บ่ค่อยอยู่เฮือนนั่นละ มีแต่ลูกมันสู่กว่าชุมเพิ่นหาแบบนี้เด้ ของแนวบ่ได้เฮ็ดไร่เฮ็ดนาเด้ แต่ต้องหาสู่ไปเรื่อยๆ โดย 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 ก็มาแต่เช้าห้วย ไปแล้ว วาง หากะมานี่นะ ออกมาแต่เฮือนพี่อ้ายเจ้านี่เลย ไปหาเจ้าอยู่หั่นน่ะบ่เห็นเนาะ แม่น คิดว่าเจ้านอนอยู่หั่น แล้วบ่าวไลว่าลาวอยู่เฮือนย่า ก็เลยเข้ามา เฮาลงมาสั่นไปแล้วก็เฮาลงมาใส่ อยู่พุ้นฉากบ่ได้บ่ มันบ่ได้ เอ้า มันบ่แดด คือว่าแผงใหญ่อยู่ มันบ่แดด บ่มีหม้อไฟบ่ มี ปกติมีหม้อไฟมันสากได้ตลอดเด้ มันบ่สาก แดดนี่นะ มันบ่สากหม้อไฟให้ มันเบิดคักเลยบ่ใช้แต่ละคืนน่ะ มันบ่เบิดแล้วก็ มันต้องแดดกล้าแฮงพุ้นมันจั่ง เจ้าว่าบ่ได้ใช้หม้อยุกบ่จ๊ะ ใช้ บ่ใช้ ใช้อยู่บ่ ใช้บ่ได้ เนาะ เอื้อยเจ้ามาเก็บเครื่องเช้านี้ เจ้าก็ไปเก็บซอยลาวอยู่บ่ บ่ บ่ได้ไปเลย ยังบ่ได้เห็นกันเลยนะกับเอื้อย เฮาย่านเพิ่นให้ เฮาก็บ่ลงมาฮิ ฮู้ตัวว่าเป็นบ่เดี๋ยวนี้ เออ ฮะ คือย่านลาวให้ อ้าว คือบ่นั่น ลาวเว้าใส่นั่นแล้วว่า เฮาน่ะบ่เข้าข้างเพิ่น เออ บ่เข้าข้างลาว ลาวละย่านไว้ โดย ย่านไว้นะกันตูเด้ พี่น้อง เรื่องของเรื่องก็ประมาณนี้แหละ จะปีใดน้องหล่าสิให้อันทางอันบ่าวหยังก็ บ่าวไซ บ่าวไซอันไปแต่งไปขอให้ถืกอันฮีตคองบ้านเมือง ถ้าพาเบิ่งเงินก่อน ฮะ ถ้าพาเบิ่งเงินก่อน ทางเบิ่งเงิน เอา ถ้าหาเงินได้เนาะ โดย หาเงินได้แล้ว หาเงินได้แล้วจั่งค่อยว่ากันอีกเทื่อนึงในเรื่องนี้ ขอไว้ซะก่อน เดี๋ยวนี้เพิ่นขอแล้วบ่ ยัง ทันได้ขอบ่ โดย โอ้ แล้วกะว่าหาเงินได้พอนั่นน่ะจั่งสิขอ โดย ขอให้ชาวบ้านรับรู้บัดนี้เนาะ โดย ย่านว่าประวัติศาสตร์มันซ้ำรอยเด้อดุ แม่นๆ ต้องให้บ้านเมืองรับรู้ ผู้หลักผู้ใหญ่มีลายลักษณ์อักษรแน่ได้บาดนี้เนาะ แม่นๆ ในเมื่อบทเรียนมันก็ได้มีให้เห็นแล้วเด้ เออ จักฮู้บ่ฮู้ละ อันนี้ก็ผู้ใหญ่ก็ทางปู่ย่าก็จนได้มาอยู่เฮือนนำแล้วเนาะ โดย น้องกระตุกนี่ก็ได้ ฮู้แล้ว ถึงเที่ยวไปเที่ยวมาอยู่นี่ เฮาบ่ได้ว่าอยู่ทางอื่น เว้าง่ายๆ ซะ โดย อยู่นี่แหละ ฮู้ ค่ำเฮาก็ขึ้นมาเฮือน เออ ค่ำแล้วขึ้นมาพี้ กลางเว็นแล้ว ค่ำแล้วไปพุ้น เออ ค่ำแล้วลงมาพุ้น กลางเว็นแล้วเฮามาอยู่พี้ โดย ผัวเฮามาแล้วเฮาก็เมือนำเขา แปลว่าผัวเจ้ามาแล้วพากันไปพุ้นกับผัว แม่น เฮาย่านเด้ เฮาย่านคน เพราะว่าเว้าง่ายๆ คนทางหน้าเฮือนน่ะเด้ อธิบายให้ FC เข้าใจเด้อ เพราะว่าตอนที่ว่าเฮาไปถ่ายน้องแล้วก็ทางน้องอันของบ่าวไลนั่นก็อยู่หั่นอยู่ หากแต่ว่าเฮาบ่ได้ถ่าย เพราะว่าหนึ่งมาก็เฮาก็ยังบ่ได้อันจับมาโอ้มาลมกันหั้นนะตุ แบบ FC ได้เห็นแต่น้องตุ๊กนี้กับบ่าวไลหั่น เพราะว่าเฮาบ่ได้ถ่ายเอาบ่าวไซน้องลาว เพราะว่าในตอนนั้นเฮายังบ่ได้แบบว่า FC ก็ยังบ่ได้เว้าหลายเนาะ เนี่ย เฮาเลยบ่ได้จับเข้ามาอันนั้น เรื่องราวมันเฮ็ดให้วุ่นไปทั่วเนาะ แม่น ๆ เลยเถิดไปจนว่าน้องสาวมักกันกับพี่อ้ายลามไปล่ะ โอ้ย บ่แม่น ความเป็นจริงแล้วนะ เจ้ากับผัวเจ้าต่างหากเนาะ แม่น บ่แม่นผัวผู้บ่าว โดย โดย ยังเป็นผู้บ่าวกันอยู่ คบหากัน เบิ่งไป แต่ว่าแนวใดก็ให้ฮักให้แพงกันนั่นแหละ โดย บ่แม่นเด้ บัดนั้นเพิ่นหาเลี้ยงใหญ่แล้ว บัดคือจะไปแล้วไปแล้วบ่ได้เด้แบบนั้น บ่ไป บ่ให้เฮ็ดเด็ดขาด บ่ให้เฮ็ดเด็ดขาด โดย มันบ่คักเนาะ มันบ่คัก มันเป็นบ่งามเด้ เจ้าก็ โดย เจ้าฮู้อยู่แล้วว่า ชุมเจ้าฮู้อยู่แล้วว่า ชุมเจ้ามาอยู่นำเพิ่นน่ะตั้งแต่น้อยๆ คือบ่าวไลนี่ โดย เจ้าเข้ามาอยู่น่ะ ยังช่ำปมือนี่เนาะ โอ้ย ตั้งแต่ยังนุ่งเสื้อผ้ายังบ่เป็น มาอยู่นำเพิ่น อันนี้เพิ่นเลี้ยงใหญ่แล้ว เฮาก็ต้องฮู้จัก โดย สร้างเป็นนี่เนาะ ไผสิคิดสิฝันเรื่องอันน้องแต่กับบ่าวไลกันเนาะ แม่น ก็ยังเป็นไปได้นะ เรื่องของเรื่องมันบ่แน่นอนอีหลีอันนี้ มีแต่ว่าหายข้องใจแล้วบาดนี้เนาะ ให้ แม่น ทางอัน แม่ของบ่าวไลน่ะมายืนยันนำกันเลยว่าบ่าวไลน่ะบ่ได้มีหยังเนาะ มา จิตใจอยากเป็นฮู้อะไรเนี่ย อยากให้เอาความเป็นจริงโลด โดย แม่นๆ โดย โดย เด้อ โดย โดย ให้แม่เข้ากล้องแล้วอธิบายให้ FC ฟังเลย เนาะ ว่าความเป็นจริงแล้วผู้นี้น่ะเป็นเมียไผหั่นน่ะ สบายดี สบายดี นี่ก็เป็นปู่กับย่าเจ้าเนาะ โดย โดย เอาอธิบายให้มันกระจ่างแจ้งเลยพ่อ เอาสมโนครัวมา อันนี้ก็ ทางนี้ก็คือพ่อเฒ่าวันไซเนาะ โดย น้องของเฒ่าไล โดย อันน้องตุ๊กนี่ก็คือว่าเมียเฒ่าไซ สมมุติว่าฉันชายผู้สาวก็ว่าแม่นหั้นนะ แต่หามาคบกัน เอาสมโนครัวไป แล้วเอามาให้หยัง เอามาให้เพิ่นเบิ่งข้างแน่ ว่าอย่าบ่มีชื่อวันไซขี้ตุ๊ขี้หยังหั้นนะ ให้ FC มันถ่ายเข้ากล้องบ่ได้เนาะ โอ้ มันถ่ายเข้ากล้องบ่ได้ ก็อันนี้ คนมียั่งยืนแล้วก็บ่เท่านี้เลยเนาะ โดย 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 ຮັບປະກັນເລີຍ. อ๋ອ ບໍ່ໄດ້ກ່ຽວກັບອັນ ບໍ່ ບ່າວໄລເນາະ. ບໍ່ ນ້ອງມັນຕ່າງຫາກ ວັນໄຊ ສີໄລ ວັນໄຊ. ໂດຍ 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 ອໍ ສີໄລ ວັນໄຊ ບາດນີ້ແຫຼະຄືວ່າທ້າວສີໄລນີ້ບໍ່ໄດ້ກ່ຽວກັບນ້ອງຕຸກໃດ ໂດຍ ຄືວ່າເປັນເບື້ອງໜຶ່ງລະເປັນນ້ອງ ເບື້ອງໜຶ່ງລະເປັນລູກມັນເນາະ. ແມ່ນ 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 ໄດ້ ອັນນີ້ກໍຂໍໂທດຂໍອະໄພທາງ FC ທັງຫຼາຍເນາະ. ໂດຍ ທາງຜູ້ໃຫຍ່ໃຈດີເພິ່ນ ອັນນີ້ກໍຂໍໂທດ ໂດຍ ຂໍອະໄພ ເຮັດຈັ່ງໃດທີ່ຜ່ານມາກໍເຂົາກໍວ່າ ເອົາ ເອົາ ແລ້ວມີຫຍັງກໍສົ່ງກັນຍື່ນກັນ ບໍ່ມີເງິນກໍຂໍ ຜູ້ນີ້ນະກໍເອົາໃຫ້ ໂດຍ ບັດເຫິງໆໄປແລ້ວກໍແມ່ກໍບໍ່ຈັກແລ້ວ ບັດຮູ້ມາແລ້ວກໍມັນກໍຄືວ່າແຫຼະ ມັນຜ່ານໄປແລ້ວ ກໍແມ່ກໍເລີຍເວົ້າວ່າ ແມ່ກໍເລີຍປຶກສານຳໃນບອກໃນບ້ານເພິ່ນ ໂດຍ ວ່າເຮັດຈັ່ງໃດ ເຂົາຄົບກັນແລ້ວ ຄົບກັນ ເພິ່ນກໍເລີຍໃຫ້ໂອກາດວ່າ ຕອນນີ້ນະກະນາງຕຸກກັບແມ່ນະກະຍັງນ້ອຍຢູ່ ໂດຍ ລະມີຫຍັງມື້ໜ້າມື້ໃນເຮົາຈັ່ງຄ່ອຍເຄຍກັນ ອໍ ເຮັດຮ້ອງຂໍຕາມຮີດຄອງປະເພນີ. ອໍ ຫາກແຕ່ທາງອັນຫຼາຍໆຄົນນຳບ້ານນີ້ຮູ້ຢູ່ເນາະ. ຮູ້ເບິດແລ້ວ ຮູ້ແລ້ວ ຮູ້ແຕ່ຕັ້ງແມ່ພ້ອມແລ້ວ ອໍ ເພາະວ່າມາຢູ່ບ້ານນີ້ເພິ່ນກະມີຫຼັກການເນາະ ໂດຍ ຖ້າວ່າໃຜຊິພົບກັນ ຫຼືວ່າເປັນຜູ້ບ່າວຜູ້ສາວ ຫຼືວ່າເປັນຄູ່ຜົວເມຍ ໂດຍ ກໍຕ້ອງມີລາຍລັກອັກສອນຫັ້ນນະ ເພິ່ນເວົ້າຫັ້ນນະ ຕ້ອງໃຫ້ມີແບບນັ້ນ ຜູ້ຫຼັກຜູ້ໃຫຍ່ເພິ່ນ ຜູ້ຫຼັກຜູ້ໃຫຍ່ເພິ່ນຕ້ອງຮັບຮູ້ນຳຫັ້ນນະ ບໍ່ແມ່ນໄດ້ຊິວ່າເອົາສະບາຍ ບໍ່ແມ່ນ. ພໍ່ແມ່ຂໍຢືນຢັນຮັບປະກັນເຕັມທີ່ 1000% ເລີຍ. ມີແຕ່ວ່າ FC ຜູ້ທີ່ເພິ່ນບໍ່ເຂົ້າໃຈນະ ໃຫ້ເຂົ້າໃຈໃໝ່ເນາະ. ໂດຍ ໃຫ້ເພິ່ນເຂົ້າໃຈໃໝ່ ເລື່ອງນ້ອງໄລກັບນ້ອງຕຸກນີ້ບໍ່ກ່ຽວ ນ້ອງໄລນະ ມີແຕ່ຮັກແພງກັນແບບພໍ່ແບບລູກ. ແມ່ນໆ ລາວກໍເວົ້າຢູ່ ເຮົາກໍ ຊຸມເຮົາກໍຮູ້ຢູ່ແລ້ວ. ສົມມຸດວ່າຊີວິດຂອງຊຸມນີ້ ໂດຍ ພວກລູກກໍຈະຮູ້ FC ກໍຈະຮູ້ ໂດຍ ເນາະ ແຕ່ນ້ອຍໆ ແຕ່ບໍ່ທັນເອົາກັບວັນໄຊ ກັບພໍ່ແມ່ກໍເປັນຜູ້ດູແລ ເຈັບໄຂ້ໄດ້ໜາວ ໂດຍ ບໍ່ວ່າແຕ່ອີຕຸກອີຕິກ ອີນ້ອຍໆນັ້ນ ໂດຍ ມັນຈະມາຢູ່ນີ້ກິນນີ້ ເງິນຄຳບໍ່ມີ ພໍ່ແມ່ກໍຄືຮັກແພງຄືລູກຄືເຕົ້າ ແຕ່ວ່າມັນເປັນມານີ້ແລ້ວກໍ ມັນເປັນໄປບໍ່ໄດ້. ໜຶ່ງມາກໍພໍ່ກໍພູມໃຈເນາະ ທີ່ວ່າເຂົາໄດ້ກັນກໍດີຢູ່ ເພາະວ່າເປັນຫ່ວງໃຍຊີວິດນຳຢູ່ນີ້ ໂດຍ ຄັນບໍ່ມີມາກໍເຈັບໄຂ້ໄດ້ໜາວມາກໍ ອີພໍ່ ອີພໍ່ ບັດນີ້ເອົາແລ້ວເນາະ ມາຈາກເງິນຄຳກຳແກ້ວ ກໍລະອຽດກໍສຳພາດເພິ່ນອີກ ເງິນຄຳກຳແກ້ວກໍໄດ້ໃຫ້ຜູ້ນີ້ມີຊີວິດຊີວາ ໃຫ້ໄດ້ຢູ່ໄດ້ກິນ ບໍ່ໃຫ້ເບິ່ງປາກຊາວບ້ານ ວ່າຊັ້ນຊະ. ໂດຍ ໂດຍ ແຕ່ຊິລວຍບໍ່ກໍບໍ່ລວຍ ແຕ່ວ່າພໍໄດ້ແກ້ຊີວິດຕາມທຸກຕາມຍາກ ຢູ່ໄປຕາມພາສາຫັ້ນແຫຼະ ຄືມັນເຄີຍເວົ້າຫັ້ນແຫຼະ. ຄັນພໍ່ກໍຄືຊຸມລູກຮູ້ ຄືທາງ FC ຮູ້ ໂດຍ ພໍ່ຢູ່ເນາະ ແມ່ນບໍ່ ບຸນຄຸນກໍພໍ່ແທ້ ແຕ່ວ່າ ພໍ່ກໍ ຄວາມໃກ້ຊິດທີ່ແທ້ບໍ່ມີເນາະ ກໍໄປເອົາລູກເອົາເມຍບ່ອນອື່ນໝົດ ກໍເປັນຄົນອື່ນວ່າຊັ້ນຊະເນາະ. ເປັນຄົນອື່ນ ກໍບໍ່ເພິ່ນວ່າໂຕນະ ຄືດຽວນີ້ລົງມານີ້ກໍເຂົ້ານ້ຳ ກໍມາກິນພີ້ ຜົວມາແຕ່ງານແລ້ວມື້ແລງແລ້ວກໍ ມັນຈັ່ງເມືອ ກິນເຂົ້າກິນນ້ຳພີ້ກໍສູ່ກັນເມືອ. ອໍ ຜົວມາແຕ່ເຮັດງານລະຊວນນ້ອງຕຸກພາກັນລົງນອນຢູ່ພຸ້ນ. ແມ່ນ ບໍ່ໃຫ້ປະເຮືອນປະຊານ ຢ້ານຄົນລັກ. ແຕ່ວ່າ ແມ່ນຫັ້ນແຫຼະ ມັນຢູ່ປ່າພຸ້ນເນາະ. ເພາະວ່າດຽວນີ້ມັນສະພາບນີ້ມັນກໍບ້ານເພິ່ນບ້ານໂຕກໍມີລັກຂະໂມຍເນາະ. ແມ່ນ. ເພາະວ່າໃນເມື່ອບ່າວໄລເພິ່ນກໍໄດ້ຢ່າຮ້າງກັນກັບເມຍເພິ່ນແລ້ວເນາະ. ໂດຍ ໂດຍ ຮຽບຮ້ອຍ. ໂອ້ ແຕ່ບ່າວໄລລາວໜັກໃຈ ລາວເວົ້ານຳຊຸມເຮົາມື້ກີ້ນີ້ ລາວກໍວ່າໜັກໃຈໃນ FC ມອງ ມອງລາວບໍ່ດີ ມອງລາວບໍ່ດີ ລາວວ່າ. ແມ່ນແຫຼະ ເຂົາຊິເວົ້າມັນຫັ້ນຕິເນາະ. ແມ່ນ ວ່າບ່າວໄລນີ້ແອບກິນນ້ອງສາວນະ. ແມ່ນ ເຂົ້າໃຈ ໂອ້ໂຫ ແມ່ນ ແຕ່ວ່າ ແທ້ຈິງແລ້ວບໍ່ແມ່ນ ເນື້ອແທ້ມັນບໍ່ແມ່ນ ນ້ອງ ເປັນນ້ອງຊາຍຂອງໝໍໄລນະ ມາເອົາຜູ້ນີ້. ໂດຍ ໂດຍ. ພົບກັບຜູ້ນີ້ ນ້ອງ ສີໄລ ວັນໄຊ ເນາະ. ແມ່ນ ສີກໍດີ ກໍຊຸມລູກມາເຫັນຢູ່ທີ່ມັນຢູ່ຫັ້ນ ແນ່ ແຕ່ວ່າຄິດວ່າເພິ່ນໄປຫຼິ້ນນຳອ້າຍຊື່ໆ ແມ່ນ ຄິດວ່າເພິ່ນ ຄິດວ່າລາວໄປຫຼິ້ນນຳອ້າຍນຳຫຍັງຫັ້ນນະ. ບໍ່ແມ່ນ. ນ້ອງກະຕຸກກໍບອກວ່າບໍ່ໄດ້ມີໃຜເນາະ ເຮັດໃຫ້ ບໍ່ກ້າບອກ ບໍ່ກ້າບອກ ສັບສົນຫັ້ນນະ. ບໍ່ກ້າບອກ ກໍຈົນວ່າອອກນອນຄົນລະບ່ອນເນາະ. ตูบเห็นนี่ตูบเขาอะ แม่น เป็นหยังคือ สาเหตุที่ว่าปลูกตูบหลังนั่นขึ้น ว่าง่ายๆ ซะเนาะ แม่น อยู่ไผอยู่มัน อ๋อ แต่ว่ากินนำกัน ผู้นี้เพิ่นว่าว่าปลุกให้เพิ่นนอนกับหมู่นะ โอ้ เออ เป็นไปได้ ตัวเพิ่นมันจะเว้าซั่น บอกเพิ่นเทื่อที่ ผัวก็ว่าผัวเนาะ ไม่บอกกัน แม่น บ่ได้เพิ่นได้ที่ใด โดย พ่อแม่ก็บ่ตี มันเสียอายไรนะบัด เสีย เอาอะ เป็นหยังเฮือนหลังบักใหญ่ คือไล่ให้น้องออกไปนอนอยู่หั่นหั่นนะ เออ เพราะว่าผู้หลักใหญ่เพิ่นก็เฮ็ดให้อยู่นำกันหั่นนะ แถมเพิ่นว่าน้องแต่เพิ่นว่าผิดฮ้ายกันเลยหนี ย่านเอฟซีก็สงสัยเกี่ยวกับเรื่องแบบนี้นะ แม่นๆๆ เออ ถูกต้อง อีกอย่างผู้นี้ก็ทะเลาะกันกับเอื้อยอยู่แล้วหั่นนะ แม่น เพิ่นละสงสัยไปเบิดบาดนะ หั่นนะ เมื่อได้ยินแบบนี้แล้วก็คือสิแจ้งแล้วเนาะ แม่นๆ คือสิ พ่อแม่เป็นผู้ยืนยันให้ รับประกัน 1000% เลย รับประกันตัวนี้นะ เนอะ ว่านางตุ๊กนี่ คบกับท้าววันไซ เป็น เอากับท้าววันไซแท้ เออ น้องของท้าวศรีไล โดย เออ ว่าใช่ใช่ไหมแหละ ไอ้ว่านั่นซะ อ๋อ เออ ฮะ หายข้องใจแล้วบ่ บ่เวียงว่า หายแล้ว หายข้องใจคักแน่แล้วบัด เอฟซีก็คือสิกระจ่างแล้วเนาะ แม่น กระจ่าง แต่บ่ให้ไปคอมเมนต์ในเรื่องที่ว่าบ่ได้เป็นคนบ่ดีแนวนั้นแนวนี้ บ่ให้เว้าเลยเอฟซีบัดนี้เนาะ แม่น ฮู้จักไปในคลิปนี้ก็ แม่น เซาพี่น้องเอ้ยเนาะ เพราะว่าทางเราก็จบลงด้วยดีแล้วเนาะ แบบว่าต่างคนต่างไปใช้ชีวิตใหม่ ว่าง่ายๆ ซะ คือทางบ่ไลก็บ่ต้องให้เว้าลาว แม่นแล้ว ต่างคน เสียหาย บ่เป็นหยัง มันเสียหาย แม่นๆ เฮาคนผู้หนึ่งแหละ มีเกียรติ มีศักดิ์ศรีในสังคมเนาะ แล้วสิว่ามาเว้าว่าปีนว่าเฮานี่ มักน้องสาวนี่มันก็เป็นไปบ่ได้ แม่นๆ มันก็เสีย งามเนาะ งามแหละ ไปคือกัน แม่น เสียเฮาผู้เป็นคนดีหั้นนะ เว้าง่ายซะ โดย คันว่าบ่ดีเนาะ เลี้ยงน้อง จักคนมาอยู่นำไกลนี่ โอ้ย แต่เรื่องนี้นะ แน่ เว้ามาแล้วข่อยบักนาวแต่ เออ เลยมันแบบว่ามันหดหู่ สู่ซนอันนี้ได้ บักไลเป็นเว้าได้ เด็กน้อยจนเอิ้นว่าพ่อนะผู้นี่เนาะ แม่น แม่นพ่อ ปลาไหลอีน้อยนะ ปลา คือว่าข่อยไปทำพลาด ปลาไหล ถามเขาอยู่ไสเขาก็บอกว่าคิดฮอดพี่อ้ายบ่เคยตีเขา เขา แน่ บ่เคยตบตี แน่ ก็คิดเอาเบิ่งหั้นแล้ว อุ้มไปใส่กัน เขาคิดฮอด เขาคิดฮอดอยู่แล้ว อันทางคิดฮอดน่ะ มันหักเด็กน้อยบ่จักหยังเนาะ แม่น บ่ตี บ่จักหยัง มันเป็น นำ เขาบ่ได้จักได้ว่าเลิกกัน บ่แล้ว บ่แล้ว เด็กน้อยผู้น้อย ไปหยัง มีแต่ว่าย่านแยกกันอยู่เด็กน้อยซื่อ หมดบ้าน เออ หมดบ้านไผเคยอีต้นบักไลเนาะ เออ ไปนอนดงนอนป่าเถื่อ 10 คืน 20 คืน เพื่อเลี้ยงน้อง กับผัวอีนี่นี่ ผัวมีรถฟอร์ดได้ลูกหักเอามา เอาให้ไว้ใช้แล้วก็หาเงินแบ่งกันเพิ่นแหน่เฮานำ เพิ่นย้อนว่า แล้วย้าน ก็สาธุยอมือนะเพิ่น ลูกหักก็ดี เพิ่นก็คืออีต้นสงสาร โดย โดย เออ จะเอารถฟอร์ดมาให้ รถน้อยอะ แล้วก็เลยไปทำงานเถื่อ เถื่อก็นอน ลางเถื่อก็ 7 8 คืน ลางเถื่อก็ 10 คืน ลางเถื่อก็ไปกลับก็มี เว้าให้บ่ถูก โดย เว้ากันอย่างนั้นซะ อ๋อ จบแล้วบาดนี้ แม่น เนาะ แม่น จบแล้ว มันก็หายข้องใจ ห้ามหาก้าวหากันอีกเนาะ แม่น นี่แหละ นั่นแหละ ต้องเลย จบแล้ว ตามความจริง จะแจ้งเอฟซีเพิ่นให้ฮู้ แม่น ขาโต โดย พ่อแม่เป็นผู้ยั่งยืนให้ โดย ว่ามันบ่แม่น โดย ว่านางอันนี้เอากับท้าววันไซแท้ น้องท้าวศรีไลแท้ โดย เออ น้องตุ๊กกะบ่ให้ตั๋วเด้อบัดนี้เด้อ ไผมาถามหยังกะให้บอกเพิ่นจับดี บอกเพิ่น บ่ต้อง จับดี บ่ต้องตั๋ว เปิดเผยโลดบาดนี้ เปิดเผย ขอโทษเพิ่น บ่ให้ตั๋วแหละมี ตั๋วนะ อีกบาดนี้เพิ่นบ่แพงได้เนาะ แม่น คันเอาก็เป็นหยังจังเอา ก็คือกันกับลูกฮู้เนาะ แม่น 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 คันบ่เอาก็อีแต๊กับอีตุ๊ก มันก็สมากับแม่ว่าขอโทษนำลูกนำเต้านำเอฟซีเพิ่นทั้งหมดเนาะ โดย วางจัง บ่ถือกัน มันก็ว่าเงินคำกำแก้วมา ก็เขาขอก็บ่ให้ ก็ซ้ำได้กิน ก็เลยเอาผัวแล้วก็ผัวก็ให้เทื่อ 700,000 800,000 เทื่อ 200,000 เอาแต่ได้แต่ดีนะ โดย โดย พอเลี้ยงลูกเลี้ยงเมียไป พอมาลูกเมียเบิ่งปากเบิ่งชาวบ้าน แม่น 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 ว่าซั่นซะ โดย แล้วถ้าผู้ใดตัดสินใจเอา ดีแล้ว ว่าดีแล้วนะ มีผู้เลี้ยงผู้เบิ่ง เอ้า ใครกลัวเฮาไป แน่ อันนั้นแฮงกระเต็กแหละ มีผู้เบิ่งนี่ดีที่สุดเลยพี่น้องเอ้ย เพียงเป็นไปนี่มาแขกคนมาฮะ บ้า นั่นไดมาเวียงบัดนี้ แม่นๆ ก็สิประมาณนี้แหละ โดย เฮาก็ฮู้จักเรื่องจักราวจากพ่อของบ่าวไร่เอง แม่น แล้วก็จากของน้องตุ๊กเอง แม่น เนาะ ปากน้องตุ๊กพร้อมยืนยัน พร้อมยืนยัน ขาดเสียแต่บ่เห็นผัวน้องตุ๊กซื่อๆ เนาะ โดย แต่ว่ายืนยัน 1000 เปอร์เซ็นต์ 1000 เปอร์เซ็นต์ 1000 เปอร์เซ็นต์เลย โดย โดย มีแต่ว่าส่ำนี้แหละเนาะ แม่น ประมาณนี้แหละ สิได้จบคลิปลงแล้วได้ซั่น ได้ น่ะ จบคลิปลงไว้ เพราะว่าช่วงนี้เพิ่นก็มาอยู่พี้ ก็เพิ่นบ่อยู่ได้นำไอ้ไล มีแต่มาถ่าผัวอยู่พี้ ตอนนั้น ผัวมาแล้วก็เมือ กับน้อง มาบางครั้งบางคราว ตอนนั้นน่ะมีหยังน่ะเอาเมือกินนะ อ๋อ ตอนนั้น ตอนที่ว่ายังอยู่ร่วมกันหลายคนเนาะ แม่น ก็บ่มีพ่อมีแม่คือเขา แล้วมา แท้คือกัน ช่วงนี้แหละ มันอยู่ นี่คือกัน เบิดมื้อ เออ แม่นหั่นแหละ เด็กน้อยมันก็ต้องมีผู้เบิ่งนะ แม่นแหละ ก็ชุมเจ้าหั่นแหละหลักๆ แล้วก็ เจ้าบ่ให้กินก็บ่ได้ลูก แม่น เจ้าสิแบ่งกินลูกเจ้าบ่ได้เด้ อันนี้เมียเขา แม่น ก็ต้องให้เลี้ยงมาคืออีเม็กเด็กๆ แล้วก็อีเด็กก็บ่แม่น บ่ได้ บ่แม่นเรื่องของเขา แต่พอเบิ่ง ไปส่ง แม่นๆ นี่นะ เจ็บไข้หนาวก็พอเบิ่ง เป็นลูกอีกผู้หนึ่งนะเดี๋ยว แม่น โดย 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 ก็ ก็แม่ก็บ่มีลูกผู้หญิงอยู่แล้ว คันเว้าแล้วความจริง ลูกผู้ชายเบิด ลูกเต้ามาอยู่ที่ซัง FC กันเนาะ ก็ตัวพ่อเขาบ่ได้ทุกข์ซ้ำสู่เฮาได้เบิ่งเลย เจ็บไข้หนาวเราไปหาเมียเราพุ่น แม่น เราบ่ฮู้ เฮาเอาไปโฮงหมอ โดย มาเบิ่งก็บ่ได้บัดนี้มัน นั่นแหละ มุมมองของ FC ว่า แน่ เป็นหยังคือบ่เมือนำเอื้อยนะ หลายๆ คนน่ะนะ แม่น หลายคนเว้านะ แม่น ถืกตัวนี้นะ คือบ่เมือนำเอื้อย คืออยากอยู่พี้แท้ว่ะ บ่ได้มีผัว คันว่าเนาะ เขาก็คิดไปบ่ได้ บ่ได้มีผัวเป็นหยังจังอยากอยู่นำไอ้ไรแม่นบ่ แม่น แม่น เออ นั่นแหละ แต่ก็บ่ติ บ่ติ ตัวนี้บ่ติเพิ่น ตัวนี้นะ มันน่าคิดเนาะ น่าคิด นี่มันก็บ่กล้าเว้า เด็กน้อย โดย บ่กล้าบอกคือเว้า พอได้บาดนี้พี่น้องเอ้ย มีแต่ว่าอันนั้นแหละจบแล้วบาดนี้เนาะ จบคลิปแล้ว คำว่าผู้หลักผู้ใหญ่ ผู้เพิ่นเห็น ผู้เพิ่นฮักเพิ่นแพงก็เพิ่นอยากจะช่วยเขาก็มีแต่ว่าช่วยได้คือเก่า ในด้านไหนเนาะ เนาะ ในด้านไหนก็พี่น้องเอ้ย นั่นแหละล่ะ มีแต่ว่าบอกเพิ่นจะดีเด้อ ไผมาถามเจ้าก็เด้อ บ่ให้ตั๋วเพิ่นได้ โดย มีตั๋วลิก คนน้อยนี่เนาะ น้องเอ้ยเนาะ แต่สิประมาณนี้เนาะ บ่ว่าเนาะ โดย ประมาณนี้แหละ ฮู้เรื่องจากทางอันพ่อหรือว่าแม่ของน้องไล ทางอัน ของเพิ่นเลยเนาะ แม่น น้องตุ๊ก ยอมรับแล้วบาดนี้พี่น้องเอ้ย ก็บ่ได้นั่นแหละ เพราะว่าเรื่องมันก็ FC คอมเมนต์ต่างๆ นานาเนาะ แม่น ในหลายๆ ด้าน เออ พี่น้อง มีแต่ว่าขอมกขอบใจทางพ่อเนาะ ที่มาชี้แจงให้ฟังเนาะ โดย สบายดี สบายดีเด้อ สบายดีเด้อตุ๊กเด้อ เอามาให้อ้ายมา โอ้ยเนาะ ได้ยินว่าเพิ่นบอกกัน นี่ก็สำลูกสำเต้ากัน แม่น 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 โอ้ย ดีแล้ว ดีแล้ว มีผู้เบิ่งผู้แยง แม่น มีผู้เบิ่งผู้แยงอะดีที่สุดแหละ ฮะ พี่น้องเอ้ยเนาะ ก็ประมาณนี้แหละ ถ้าว่าผิดพลาดประการโทษขออภัยนำ FC หลายเด้อ พ่อแม่พี่น้องเนาะ ทางฝั่งลาวฝั่งไทย หรือว่าผู้หลักผู้ใหญ่ผู้เพิ่นอยู่ทางต่างประเทศเนาะ เพียงเนาะ ก็หายข้องใจพี่น้องเนาะ กระจ่างแจ้งพี่น้องในคลิปนี้แหละพี่น้องเนาะ คลิปนี้ก็สิร่ำลาพ่อแม่พี่น้องไปก่อน ถ้าว่าผิดพลาดการใดก็ต้องกราบขอโทษขออภัยหลายๆ ขอกล่าวคำว่าสบายดี สบายดีเบิดทุกผู้ทุกคนเนาะ